หลายตำบลที่มาร่วมกันในมื้อนี้เนาะ ก่อนอื่นอาตมาเองก็ขออนุโมทนาในส่วนบุญส่วนกุศล ที่ท่านทั้งหลายได้ประพฤติปฏิบัติมา ตั้งแต่มื้อเริ่มต้น จนกระทั่งจะใกล้อวสานงานของเฮา โดยเฉพาะอย่างยิ่ง มื้อนี้ก็เป็นมื้อสุดท้ายของการบำเพ็ญกุศลให้กับหลวงพ่อพระครูโสภณธรรมาภิราม และในมื้ออื่นเนาะ พิธีกรรมของเฮาทั้งหลายก็ตอนเช้า หลังจากที่ถวายกัปปิยะจังหันแก่พระเจ้าพระสงฆ์เรียบร้อย ประมาณ 2 โมงเช้า เฮาก็จะได้เคลื่อนสรีระของหลวงพ่อพระครูเพิ่นไปสู่ฌาปนสถาน แต่ในขณะเดียวกัน อาตมาก็อยากขอเชิญเจริญพร คณะออกตนญาติโยมสาธุชนทุกท่าน อยากให้มาหลายๆ อยากให้มาหลายๆ โดยเฉพาะในบ้านกองโพนของเฮา จะมีนาค